ও স্যার, ও স্যার, অনে বিশ্বাস গরন, আঁই আগে এইল্যা ন আছিলাম তো। হতা ইন ন হ, আইন তার নিজের গতিতে চলিব। স্যার, স্যার, বেয়াদবি মাফ গইজ্জন। ইবারে হডে লই যন দে অনরা? ইবারে হডে লই যার মানে ইবা কি তোঁয়ারে হোয়া ফরন ফরিব না? ইবারে জেলখানাত লই যাইয়ে গই। হডে লই গেলে হডে তো ইয়া জেলখানাত লই যাইয়ে গই। কিয়া স্যার, ইবার কি অফরাধ? এই, তুই হন। স্যার, ইবা দে আঁর বাইল্লা হালার উগ্গা ভালোবাসার মানুষ আছিল। ইবা কি অফরাধ গইজ্জে দে? ও খুন গইজ্জে, ও খুনর আসামি। এখন ফাইনাল ট্রায়াল চলের, যে কোনো সময়র মধ্যে ওর মৃত্যুদণ্ড অইত ফারে। কি? জুনু, তুঁই কিয়ল্লা খুন গইজ্জো দে? হারে খুন গইজ্জো দে? আঁই কিয়ল্লা গইজ্জি, ন গইজ্জি, তোঁয়ারে হইত ফাইত্তাম ন। আঁই তোঁয়ারে, তুঁই আঁরে আশা ছাড়ি দঅ গই। আঁর যে হনো মুহূর্তে ফাঁসি অই যাইত ফারে। আঁরে লই স্বপ্ন ন দেইক্কো তুঁই। না, অসম্ভব। আঁই বাঁচি থাকিতে তোঁয়ারে ফাঁসির মঞ্চত ঝুলতে দিতাম ন আঁই। এই, তোঁয়াল্লা। এডে নাটক গরনর ব্যাপার ন। ইয়ান যে আঁরা সরকারি কাজত আছি, সরকারি কাজত আইয়েরে এই ধরনর ব্যাঘাত গরন উচিত ন। জামাল, let's move. ও স্যার, আঁই বউতবার হই, মাইয়াফুয়া ইবারে ভালো ন বাসি। ইবা তারফরে আঁর ফিছে ফিছে ঘুরে। আঁই যিবারে ভালোবাসি, ইবাল্লাই বুলি আঁই এদিক্কিন গরিলাম। যঅ, তুঁই অন্য মিক্কা চাই বিয়া গরি ফেলো। এই, ওয়া, তোঁয়ার নাম কি? স্যার, আঁর নাম অইলদে রেশমি। রেশমি, তুঁই আঁর মাইয়ার মতো। তোঁয়ারে এক্কান হতা হই। ইবা এখন অপরাধ অঙ্গে জড়াই গিয়ে গই। ইবার যে কোনো সময়র মধ্যে রিহা অই যাইবো গই। এক্কান কঠিন শাস্তি অইবো। অতএব তুঁই আর ইবার পিছনে ঘুরি লাভ নাই। তুঁই তোঁয়ার মতো গরি আর নতুন জীবন শুরু গরো গই। ইবা যেহেতু অপরাধ জগতত গিয়ে গই, অপরাধর শাস্তি তো ভোগ গরন ফরিবো। স্যার, বেয়াদবি মনে ন গইজ্জন, আঁর এক্কান ছোডো মিক্কা হতা। কি হতা হঅ? স্যার, যেহেতু ইবারে ফাঁসি দিবার, অনরা চাইলে ফাঁসিত্তু বাঁচাই ন ফারিবা? না, আঁরা ফাইত্তাম ন। ইন আইন আদালতর ব্যাপার। আইন আদালত যিয়ান সিদ্ধান্ত লইবো, তার বাইরে আঁরা একজন সরকারি কর্মচারী, আঁরা কি গরিম? আর তাছাড়া এই চারিদিকে নামাজর সময় গিয়ে গই, আজান দের মসজিদত, আঁরা এখন নামাজ পড়ান ফরিবো। এই, চলো। স্যার, অল্লা আর এক্কান হতা আছে। হতা তাড়াতাড়ি হঅ, তাড়াতাড়ি হঅ। জুনু, তুঁই এক্কান হতা মনত রাইক্কো, হয়তো তোঁয়ার দেহ ইবা ফাঁসির মঞ্চে ফাঁসি অইবো, কিন্তু আঁর মনত্তু ফাঁসি অইতো ন। চিরজীবন তোঁয়ার নাম লই বাঁচি থাইক্কুম। জুনু, আঁই বউত বুঝাইলাম তোঁয়ারে, কিন্তু তুঁই আঁরে ন বুঝিলা। এই জামাল, চলো। Let's move. চলো। তোঁয়ার প্রতি খিয়াল রাইক্কো। ও স্যার, আঁরে রিমান্ডত মারন ছাড়া ডাইরেক্ট ফাঁসি দি ফেইল্লুন। ডাইরেক্ট ফাঁসি অইলে দুখ ফাইতাম ন, স্যার। হতা খুব কম, হতা হম হঅ। এইভাবে হতাবার্তা হইয়েরে তুই আঁরারে বিভ্রান্ত ন গরিস। ও স্যার, আঁর এক্কান এহন ইচ্ছে অইয়ে। কি ইচ্ছে আবার? ও। ও স্যার, ইটা তাইলে হতন বাদে বাদে তাইলে ইচ্ছে কা বাইর? তোর কি ডায়াবেটিস আছে না? ঘন ঘন ফসাব গরস, ঘন ঘন হাতি মনে হস, ঘন ঘন ইয়ান হস, ইয়ান হস। তোর তো ডায়াবেটিস আছে না? ও স্যার, আগে ডায়াবেটিস আছিল, এহন আগেত্তুন এক্কানা টেম্পারেচার বাড়ি গিয়ে দে। ও স্যার, এক্কানা প্রকৃত ডাক্তার চিবিলা হন না যা। আচ্ছা যা, আঁরা আছি ইয়ার মধ্যে। ওই যা, ওই যা, ইয়ারে খাড়া ইয়ারে ফসাব গরি ইয়ারে তাড়াতাড়ি আয়। ও স্যার, ফসাব কি অনে গরাইবেন নাকি ও গরাইবো আঁরে? কেউ যা হইতো না, তুই যা, আঁরা আছি। তাহলে স্যার, চাইরটা হন। সরাবি। ও স্যার, আঁরে বিশ্বাস গইজ্জন, আঁই ধাইলে? তুই ধাইলে লগে লগে গুলি গরি দিবে, আছে, ওই দিয়ে আছে। যা, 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 তাড়াতাড়ি যা। ঠিক আছে, ও স্যার।